มื้อนี้จัดให้แจ่มๆ เลยมื้อนี้ เอาคักๆ โลดเนาะ นี่ โอ้ เต็มเลยถ้วยนี่นะ เดี๋ยวนะ มันมีกระดูกให้ยำอยู่กลับกลับกลับ โอเคแล้ว เดี๋ยวนะ อ้าว ครับ ทักทายสวัสดี แล้วก็สวัสดีทุกคน มื้อนี้ก็อยู่ป่านะ เข้าป่า หาอยู่หากินคือเก่า มารอบนี้มาทางพี้ได้ มาทางอันแก้วบ่าวคำสูนพี้ละ ผ่านใหม่ ผ่านใหม่ เพิ่นหากะเมือมาโซนเดียวกับเพิ่นอยู่ทางหั้น เพิ่นมาได้อาทิตย์หนึ่งละผ่านใหม่นะ ข้อยมากับมันบ่าวหอย นายผ่านหอย ผ่าน แต่ก่อนนี่เพิ่นหมานไก่เด้ บ่าวหอยเด้ หมานไก่อยู่ทางอันขึ้นกับเขาบ่าวสอน ทางแถวบางกะตองพุ้นนะ มื้อนี้เพิ่นมานำข้อย พอดีไปหาร้านแลงก่อนทุกคน หาร้านแลง หาอยู่หากินก่อน มาฮอดแล้วก็ไปหาแนวกินเลย บ่าวคำสูนก็มาเปิดคลิปพอดี เปิดคลิปอยู่ป่าเลยนะ ไปทุกคน สิเป็นแนวใดก่อน ฝากติดตามรับชมไปพร้อม ไปนำกัน ว่าข้อยสิหมานบ่มื้อนี้ ถ้าหมานก็โอเคนะ สิไปหาจอบไก่ก่อน จอบไก่แล้วก็เลาะโฮย เลาะเบิ่งอัน เบิ่งหมู หมูมันสิลงบ่ลงโฮยนะ อากาศร้อนแบบนี้หมูลง ระวัง สิ่งที่ระวังก็คือ งูจงอาง ยามนี้งูจงอาง สัตว์เลื้อยคลานมันลงน้ำ มันลงหากินน้ำทุกคน ในอากาศร้อนแบบนี้นะ สัตว์อันตรายเลย ถ้าเฮาบ่ระวังก็แม่น ยามมันฟักไข่ยามนี้นะ คือบ่าวเพชรอัน ต้องอันบ่าวเพชรนะ มันไหลบ่าวเพชรนะ มันจงอางฟักไข่ น่าจะเป็นจงอางฟักไข่อะนะ มันไหลนะ ไปทุกคน ลุย กกไม้ไผ่นี่โฮยได้นี่ มันโฮยเลยทุกคนเลย แต่เก่ากะฮอกหลายเลย กะฮอกมากิน มากินไม้ไผ่นี่นะ ทั้งไก่ป่าทั้งกะฮอก มันโฮยแล้ว หมดแล้ว นี่ไปหากกไม้ หาจอบกกไม้ พุ้นละ แคมโฮยพุ้นละปะ หาจอบแคมโฮยพุ้นละ หูหยังนี่ เดี๋ยวส่องไฟมันทุกคน ฮอยมันกัดนะ น่าจะเป็นโกนนก มีนกอยู่บ่ทางในนี่ มึงดู มีอยู่บ่ เออ มันฮ้างแล้ว มีสองหูนี่ หูนี่กะ เออ ทางในอะ นั่นนี่ฮังเป็นฮัง เออ ฮังใหม่ๆ อยู่ได๋ มันออกแล้ว ออกไปแล้ว เห็นแต่ฮังมัน อันนี้ ฮังทางในมันนะ เออ เป็นน้ำมงอยู่ กกไม้ลอนเลย มันเฮ็ดฮังเชียว โกนมันสุดอยู่นี่ โกนนะ โกนสุดอยู่บ่อนนี้นะ สุดอยู่บ่อนนี้ พอดีเจาะหูเฮ็ดฮังเสียเลย อ่ะ ไปต่อ พายิงกะฮอกอยู่นี่ทุกคน หลายกะฮอกนะกินเนี่ย จะกินหมากหยัง มันกินหมากไม้อยู่นี่ ฟาดบาดหนึ่ง มิด อยู่สูงโพด อยู่ปลายพุ้น เห็นอยู่ในฮอยหมูลงนะ ฝนตกใหม่เมื่อวาน เห็นอยู่ฮอยหมูมันลง บ่อนนี้ อ๋อ มันแมบนี่ทุกคน บ่อนมันแมบในหมูนะ เป็นเติดเลย ไก่อยู่เหนือ เบิ่งไก่นะ เริ่มค่ำแล้ว เดี๋ยวสิเลาะโหยขึ้นไปเหนือพุ้นนะ เริ่มค่ำแล้ว ไก่เริ่มออกมาขันแล้ว เลาะโหยก่อน ป๊าด มีแต่ฮอยทั้งหมด ฮอยหมูทั้งหมดทุกคนเลย เป็นเติดอยู่ เลาะขึ้นไปเหนือพุ้นนะ ป๊าด อยู่นี่แหละ อยู่โหยนะทุกคนนะ อยู่โหยนี่ อยู่หลุมนี่ เดี๋ยวเลาะไปนะ เดี๋ยวเลาะไป เดี๋ยวหาลายก่อน หาลายก่อน อยู่กับเกอนี่ โอ้ อยู่กับเกอนี่ทุกคนเลย มาแล้ว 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 ไปแล้วทุกคนเลย ป๊าด มาทางหลัง คิดว่ามันจะมาทางนี้นะ มันมาทางนี้ กระตากระตาตาไปละ โอ้ย เอาไปอยู่เลยกินนะ มันไปแล้ว มาทางหลัง จอดทางหลัง อ๋อ เสียดายทุกคนเลย บ่ได้ซ้ำ มันก็ค่อยเฟิกอยู่ทางหนึ่งนะ พักกงไม้ทางหนึ่ง มันมาฟังค่อยเฟิกนะโลด ค่อยบังกงไม้นะ อันนี้ ทางหลังนี่ มาทางนะ มาทางหลังโลด ป๊าดโธ่ มันแม่นมาทางหน้าเรียบร้อยกินนี่นะ ป๊าด กอแกกอแกมาพอดี มาทางหลัง ไก่ผู้ตัวพวกใหญ่นี่ทุกคน ป๊าดโธ่ มาปั๊บทางหลังก็เลี้ยวแล้วก็ไปก็มองเลย ถ้าจุดจวดรู้เลย ป๊าดโธ่ ไป ออกได้บัดนี้เลย ค่ำละ ฝึกไก่คุณคอนก่อน เข้ามาในบ่จักทางออกบาดนี้ ไปเรื่อยๆทุกคนเลย ไปจนฮอดห้วยพุ้นละ บ่จักว่าทางเมือทางเลยนะ โอ้ แต่ว่าทางพี้เป็นทิศตะวันตก ย่างไปเรื่อยๆ จนฮอดห้วย ยังบ่จักทางออกนะ ค่ำแล้วทุกคนเลย เดี๋ยวจอบเบิ่งมันขึ้นคอนนะ ถ้าจอบมันขึ้นคอน ยังหันอยู่ ค่ำๆจักหน่อยแล้วมันขึ้นคอนเลย จอบยิงนะ ค่ำๆทุกคน เดี๋ยวจะจอบมันขึ้นคอนนะ ได้ยินอยู่เสียงมันสาก สาดสาดสาดอยู่ สักหน่อยมันขึ้นคอน เดี๋ยวจอบเบิ่งเอง ายดีเด้อทุกคน สบายดีเด้อ แม่เพิ่นสบายดีเด้อ สบายดีบ่ นี่ไปเลย นี่ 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 เลยไปจนค่ำจนมืด หมานตัวหนึ่ง หมานตัวหนึ่งบ่ แล้วก็ไก่ตัวนั้น ยิงบิถืกตัวนั้นนะ โอ้ อ๋อ บิได้ไก่ไปเลย ไก่ตัวนั้นนะ ใส่แล้ว เห่ามัน ไม้ลายกันละ เห่ามันเกี่ยวมาทางหลังโลด เออ ใส่สูทโตนั้น กอแกเองบาด แนมได้ กอแกเองบาดที่สองเกี่ยวมาทางหลังโลด โอ้ ใหญ่เนาะ พิลึกเลย เลยนี่นะ ลาบปลาอีหล่า ใช่ไหม โอ้ จานน้อยเฮ็ด แม่นบ่ กระเหาะบ่อยนะ มีแม่นได้ดอง แม่นบ่ นี่ มีจักฮอดกระเหาะบาดนี้ แม่นกระไนบ่ กระเหาะล่ะนี่ กระเหาะบ่อยนะ โอ้ เออ หางแดงนี่นะ จัดไปจานน้อย จักไปเอาอยู่เฉยเลยเนาะ เอาอยู่เฉยเนี่ย โอ้ ไก่ ทางกู ไก่ดันที่มีไปกู อันนั้นที่มีผู้ เออ ไปไกลนี่เนาะ จอด เดี๋ยวเราเลยกินมานี่ ไปเลย ลาบคือมื้อนั้นได้ คือมื้อเลย แซ่บนะ คือมื้อนั้นยามบ่ โด ที่เฮ็ดได้กินยามบ่ แต่ผักกระดูกเขามันมัน เขามันหมุนเนี่ยเด้อ มื้อนี้เด้อ มื้อนั้นยามแต่กระดูก โย มื้อนั้น ผักนี่ เกี่ยวก่อนไว้อยู่ มื้อนั้นมีเห็นบ่อนผักเลย มีพาเพิ่นเคยมีถือไป เอาเต็มสูตรเลยมื้อนี้นะ มื้อนี้เอาคักๆ มื้อนี้นะ คักมื้อนี้นะ ขี้มือคักๆ เนาะ โอ้ย เฮ้ย นั่นนี่ เตียงจักกับตัวใดก็เหาะ เตียงต้มมะเขือท่าโลด โอ้ย เห็นแล้วเลย เฮากินกับเลย จักแหล่ ต้มมะเขือกินกับ คันพานนี่คืออยู่เนาะ จะไปจอบไก่ทำไม เห็นแล้วมันขึ้นคอน โอ้ ได้ มาว่างเงินนี่นะ แม่นมื้อเช้าบ่อนยังพาไปจอบวะ เลย ตอนนี้มันเห็นแสงโคมเฮามันฟาดเราได้ มันลงเราได้ ยังมันก้อนเลย เห็นมันขึ้นเลยอะ บ่ ตอนเช้านะ เฮา เออ ฮู้จัก ชะลุม แต่บ่อนนะ ชะลุมชะลูอันนั้นบ่ เฮาไปท่าโลด ถ้าเห็นมันหัน มันหัน เฮาก็ค่อยยับเฮา ยับเฮา ใส่เลยบัดนะ บัดเช้าแล้วก็เฮาดีคักๆ เลย ก็แกเอาบ่ เดี๋ยวก็แก เฮาเห็นกระโตมันแล้วฟาดโลด ฟาดแล้วเนาะ เออ ค่อยยับเฮาได้ คันกลางคืนนี่มันเห็นแสงโคมเฮามันก็ยุดยิดยุดยิดเลย มา เช้ากับมื้อเช้าจ้ะ เฮ็ดกินก่อน ลาบกระเหาะ บัดหันตอนหันตอนจะขึ้นคอนผู้มันหันนะ เออ ขึ้นคอนเนี่ยไปจอบอยู่นี่ โต๊ะโต๊ะ เขาเอาหมดยังอยู่ได้ หลายอยู่ นี่เขามีมาฮอดแถวๆ เฮานี่ เหล้าบนนี่หลายเลย ของไปบุงนี่ ของไปไล่นี่ ปิ้งแบบสุกๆ จักหน่อยอะนะทุกคน แล้วก็เอามาพักอะไรกันนะ หางยาวเลยนะ นี่ ครับเลย เฮ้ย เทิร์น เทิร์น เทิร์นมาละ ก็ ถ้าโตจังไปซอยดับมันเนาะ ใส่ผักหลายๆ มันแซ่บ นี่กินจะได้ ไม่ได้ปลาปูดอกนี้เนาะ มันเสียดายไปเลยเด้ มันเฮเด้ นี่ผักหมุนเลยพี่น้องเอ้ย มื้อนั้นบ่หอยจม มันกระดูกมันหลายมัน ยังมีเลย ไม่จัดให้จำๆ เลยมื้อนี้ คักๆ โลดเนาะ กันผัก อันส่ำนี้มื้อนั้นน่ะ ได้กินบ่ครึ่งหนึ่ง เป็นเรื่องมีท่าน ขอนไม้เด้ ขอนไม้ มันตกลงแต่มื้อนั้นเลย มา นี่ น้ำส้ม โถ่ น้ำส้ม มะนาว มะนาวครับ มะนาวมาหนึ่งก็โอเคแล้ว เพราะเฮาบ่ได้คั้นเอาเด้ บีบ เอาคั้น มันส้ม เฮามะนาว มันส้มนะ มะนาวมาเฮาที่ซื่อ เฮาเนื้อเฮาหนังที่ซื่อ เสิร์ฟพร้อมเดียวรส คือเป็นโนคั้นมะนาวนะ สอนเชฟเลยได้ สอนเชฟ เอ้า เฮ็ดเองซะ มะนาวลงไป ใช่ครับ โอ้ เอาเผ็ดๆ เนาะ โอเคแล้ว เสียบ นี่ พอแล้ว นี่คือเนื้อเกลือที่เฮาคั้น เฮาซื้อแล้วเด้ตอนนะ ซื้อไม่ได้นะ เข้มนะ เดี๋ยวบ่งหนึ่งพอ เกลือไม่ได้เด้อ บ่งหนึ่งพอ บ่งหนึ่งพอ ผงนัว ผงนัว บ่ต้องกระลดคั้นเลยได้เนาะ ยังเฮาได้ นี่ ข้าวใหม่ ข้าวโค ชื่อมดัง ชื่อมดัง คั้นก่อน เออ ลงยางนะ นี่ ชุดบังแล้วนะ ชุดเก็บบังแล้วนะ เออ ชุดบังเนาะ คั้นมันก่อน มันเข้าเนื้อเข้าหนังกัน คั้นเพื่อน นี่เด้ ผงนัวนี่ เปื่อยก่อน เรียบร้อย เอาแล้วบ่ เอาแล้ว เอาแล้ว ช่วงนี้ก็ได้ เอา พอแล้ว พอไหม พอบ่ พอได้ เสือลายอยู่ มาพักทำกันที่นี่เลยพี่น้อง มา ว่านี่ สูตรนี้คือสูตรฮุบพึก ฮุบพึก ใส่กระชามเลย พักปัญญา เดี๋ยวชิมก่อน อัดมาเนี่ย ขอหน่อยนึง เดี๋ยว โอ้ สูนใส่ งำ พ่อพี่เด้อ เบิ่งจากตานี่มีพ่อ มีแล้วแนวมีพ่อ ขันนี่แม่ มีเผ็ดไปเลย เออ มีเผ็ดไปเลย เอาอีก มะนาวไม่พอเลย มะนาวก็บ่พอ เบิ่งตาก็รู้แหละ ใช่ละ ลูกโดดเฮาหลายอยู่เนาะ ลูกโดดเฮาเนาะนี่ หลายลูกโดดเนี่ย สองย่าน บีบใส่หมดแล้วนะ โอ้ มันมีเป็นน้ำมาเลย มะนาวนี่ มันเหี่ยวนะ คือเก่าอยู่บ่ คือใหม่ ยังมีคือครับ ยังมีคืออยู่ ยังมีกระดูกให้ยำอยู่ กรับ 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 โอเคเลย เยี่ยมนะ สุดยอด โอ้ย เต็มด้วยถ้วยนี่นะ เดี๋ยวนะ รอสด เดี๋ยวก็ แล้วก็ โย่ พอดีแล้ว ขี้ดินอยู่ก้นนึง คุยยาวลง ไป ไป ไปนี่ ไป พร้อมเสิร์ฟ เอามา โอ้ ผ่านใหม่มือก่อนละ เหลือแต่ผ่านขาย ให้จัดห้อย ลงมือแล้วบัดนี้นะ มาพี่น้องมา มีโค้งครบเลย เดี๋ยวมัน คือ เอาขี้ดิบบ่ เจอขี้ดิบมาแล้ววะ ลูกโดดเฮานะ นี่เห็นนะ นี่ มันเอาอยู่ต้ม เอาก่อนหมู่แล้ว จัดเลย ก่อนชวนมาเดี๋ยวก็ให้ละ พักแล้ว มาได้ทุกคน คำเดียวเด้อ มีนายได้บ่ มีนายบ่ ลืมแล้ว นายไหม นายบ่อยู่ คือเขาบูชา นายไหม เจ้าใส่นายอันนั้น หิวข้าวโพด ลืมข้าวบูชา ตอนแรก เออ ได้ใหญ่กว่านี้นะหอยเนาะ บัดนี้เนาะ เห็นเลย มื้อเช้านี่บ่มีข้อแก้ตัว มื้อเช้าอะ เห็นแล้วเลย ถ้ามาแล้ว โอ้ย บ่แล้วแหละ ไม่ได้แน่เนาะ ต้องว่า เฮ้ย ได้ เออ ต้องได้เนาะ เด้อ แซ่บบ่ เออ กินอยู่หอยว่าแซ่บ เฮ็ดชุดนี้ สูตรก้อย ก้อยกะเหาะ บ่ลาบมันเขาบ่เชื่ออันนั้นบ่ บ่เชื่อต้มบ่ บ่เชื่อเลย บ่เชื่อให้ลาบนะ สูตรก้อยแบบนี้ โอ้ มาเอาแล้วลาบดำ บ่ บ่ฮอดแล้ว เออ ปลาตัวใหญ่มันไม่ออก เฮ็ดตัวน้อย น้ำปลากลาง ตัวน้อยกินคือเม็ดมัน คือตรงให้มันหลายเทื่อเด้ ยังใหม่มาไหว้ใช่ไหม เอาแล้วมาก้อนน้ำมันเหลือหน่อย ยังมื้ออื่นมื้อน้ำมันเหมือนกันเนาะ น้ำมันก็พัด น้ำมันแพง มาซื้อก้อนเลยนะ จะซื้อตอนมาเท่าไหร่จ้ะ มาซื้อมันจะก้อนเท่าตายธรรมดา มัน 45 หอย มันก็ไป 48 5,000 เท่าไหร่ทีเนาะ ไม่ 50 50 กันน่ะ ขอ 50 ขอ 48 บ้านสม 50 45 หันวัง อันนี้น่ะมันเฮยหมดแล้ว หนูกัดปลา มันจก เอากระแมก กระแมกแล้ว อันนี้ได้ ตัวใหญ่อยู่ โอ้ เอา คนดี เอาหมดละ เดี๋ยวให้น้องเราฟ้องนะ มีแง้นนะ ไม่ว่ากระแมกนะ น้องเราฟ้องดีนะ เขาเอามา คมมาก ผมดื้อ เขาเอามาเชื่อกระโตงกินเลยนะ เห็นบ่เบอร์ไม้ไม้กัน แม่นบ่อน ลูกเขาชื่อนั่นบ่ ชื่อดามไปเย็นนะ คมขนาดลูก ฮะ กระแมก แม่นอะไร แม่นนะ ผม อย่างเงี้ยเนี่ย โอ้โห ยอดนะ กิน ครับเพิ่น จักว่าคือ เอามาชูนชื่อเป็น ลามไปยืนเลย อัดปากมันนั่น พักอันบ่ บ่ พักมันอยู่อันแคมน้ำอันหะใหญ่ๆ หะยาวๆ อะนะ ครับเพิ่น มันจะคือผักกุ่มเนาะ เบอร์มันเนาะ แม่นล่ะ ผู้เจ้ายำเบิ่งสิฟาดๆ นะ คือสิมีคมเนาะ ยัดเกินบังมันลามไปยืนเนี่ย มันกินลาบ ผมเอา ขม บังขม บัง ปลาเหลือน้องแท่นนะ เหลือน้องแท่นนะ เออ เหลือน้องแท่นนี่เลย อยู่นี่เหลือน้องแท่นครับ กินปลากับสูตรคนไรเท่านั้น บัดผู้เป็นไซติ่งบัดดีกินได้อันนี้นะ เออ บัดปลาไซติ่งมาแล้วแล้วนะ น้องเขาก็บอกอยู่นะ มาเขาปลาไซติ่งมาแล้วแล้วบัดดีกินอันนี้ ไซติ่งนี่นี่นะเนาะ มาจะน้อยอิ่มบ่มื้อนี้ อยู่เลยมื้อนี้เนาะ กางงานละ พักผ่อนนี่ ไม่ได้ไปการหรอ เมื่อเช้าเวลาเช้าแต่เช้า นั่นเหรอ เดี๋ยวนะ เราสูนข้างงานแล้วทุกคน ฝนตก อิ่มแล้วบัดนี้ ยาเลยเด้อ เออ สิ พักผ่อนก่อน พักผ่อนนี่ไม่ได้อิ่มเลย พักผ่อนก่อนนอน อ่ะ โอเคทุกคน สำหรับคลิปนี้ก็ขอฝากไว้เช่นนี้ละ ให้ทีมงานเราก็จะนอนพักผ่อนนะ เมื่อเช้าไปหาลาเช้าแต่เช้า เขาเจ้าไก่แต่เช้า